హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు మీరు? నేను చాలా బాగున్నాను. ఇప్పుడు నేను చేస్తున్నాను అల్లం కషాయం అండి. చాలా బాగుంటుంది. టేస్ట్ కొంచెం ఘాటుగా చాలా బాగుంటుందండి. కానీ మన ఆరోగ్యానికి చాలా మంచిది. మన ఒంట్లో ఉన్న కొవ్వు తగ్గించడానికి, దగ్గు జలుబు నుండి విముక్తి కూడా లభిస్తుంది. మన రోగ నిరోధక శక్తి పెంచుకోవడానికి కూడా అల్లం పసుపు ఎంతగానో ఉపయోగపడుతుంది. అల్లం పసుపు అనేది ప్రతి ఒక్క వంటింట్లో ఉంటుంది కాబట్టి ఇది ఆయుర్వేదిక చిట్కంగా చెప్పుకోవచ్చు. ఇప్పుడు ఒక గ్లాస్ నీళ్ళు తీసుకుంటున్నాను. ఇప్పుడు అల్లం ఇలా పొట్టు తీసుకొని పెట్టుకున్నాను. 2 ఇంచుల అల్లం ముక్క తీసుకున్నాను నేను. ఇది కచ్చాబిచ్చ దంచుకొని వేసుకోవాలి. ఇలా మసులుతున్నప్పుడు 1 టీ స్పూన్ పసుపు వేసుకున్నాను. ఇది మసలేసరికి బెల్లం తురుముకొని పెట్టుకోవాలి. ఇలా ఇప్పుడు ఇది చల్లారబెట్టుకోవాలి. అంతే అండి, చల్లగా అయిందండి. ఇప్పుడు కప్లోకి తీసుకున్నాను. ఇప్పుడు బెల్లం తురుము వేసుకొని కలుపుకోవాలి. అంతే అండి, రెడీ. అల్లంలో మనకి ఎన్నో ఉపయోగాలు ఉన్నాయండి. అధిక గ్యాస్ ట్రబుల్ కూడా తొలగిస్తుంది. జీర్ణక్రియ మెరుగుపరచడంలో కూడా ఇది తోడ్పడుతుంది. మన ఎముకల ఆరోగ్యాన్ని శక్తివంతంగా చేస్తుందండి. మనకు అల్లంలో నీటి శాతం, కార్బోహైడ్రేట్లు, ఫైబర్, ప్రోటీన్లు, కాల్షియం, మెగ్నీషియం, పొటాషియం, విటమిన్ సి అధికంగా ఉంటాయండి. మనం బరువు తగ్గడానికి కూడా అల్లం ఎంతగానో ఉపయోగపడుతుంది. కాబట్టి మనం రోజు పడిగడుపున అల్లం చిన్న ముక్క తీసుకోవడం ద్వారా మనం బరువు తగ్గడానికి కూడా చాలా అవకాశాలు ఉన్నాయండి. మీరు ఒకసారి ట్రై చేయండి. అల్లం కూడా రోజు పరిగడుపున చిన్న ముక్క తినండి. రోగ నిరోధక శక్తి పెంచడానికి చాలా ఉపయోగపడుతుందండి. అల్లం అనేది ప్రతి ఒక్కరింట్లో ఉంటుందండి. మీరు రోజు చిన్న ముక్క తినండి. మీకు కొంచెం ఘాటుగా అనిపిస్తే అల్లం మరియు బెల్లం కూడా కలుపుకొని తినవచ్చు. చాలా టేస్టీగా ఉంటుందండి అలా కలుపుకొని తింటే. మీరు ఒకసారి ఇలా కషాయం చేసుకొని రోజు తాగండి. మన రోగ నిరోధక శక్తి పెంచుకోవడానికి చాలా ఉపయోగపడుతుంది. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.